총괄하고 있는 최진우 전무입니다. 오늘 여러분을 모시고 세계가 주목하는 국제도시인 부산에서 니로 EV를 소개해드릴 수 있게 되어 매우 뜻깊게 생각합니다. 미래 자동차 시장은 국가별 환경 규제 및 정책 강화로 전동화 시장이 급속히 성장할 것으로 예상됩니다. 당사는 이러한 미래 전동화 시장의 흐름을 선도하고자 친환경차 개발을 더욱 강화하고 있으며 2025년까지 승용 및 SUV형 EV를 지속 출시하여 글로벌 전동화 시장 경쟁력을 확보해 나갈 것입니다. 글로벌 EV 시장 대응을 위하여 개발된 니로 EV는 정숙성, 든든한 주행감 등 자동차 기본 성능 확보와 동시에 장거리 주행이 가능한 기아 최초의 SUV형 EV입니다. 니로 EV는 차별화된 디자인, 주행 성능과 항속거리의 최적화, 안전 성능 강화 등의 세 가지 항목에 중점을 두어 개발을 하였습니다. 먼저 니로 EV의 디자인에 대해 말씀드리겠습니다. 외장은 전기차 컨셉에 부합하는 클린한 느낌과 와이드한 조형감을 컨셉으로 디자인을 하였습니다. 파라메트릭 패턴을 적용한 라제타 그릴은 바디칼라 일체형으로 디자인하여 친환경적이고 깨끗한 이미지를 구현을 하였으며, 하단의 인테이크 그릴은 도트 패턴을 향해 굴곡되는 가로바를 적용하여 테크니컬하고 첨단적인 느낌을 주었습니다. 아울러 일렉트릭 에로 형상의 주간 전조등과 가니쉬를 결합시켜 친환경을 향한 당사의 속도감을 표현하고자 하였습니다. 리어 범퍼는 전면부와 조화를 이루면서 유니크하고 친환경적인 존재감을 나타내고자 디자인하였습니다. 내장은 첨단 이미지의 심플한 콘솔부 및 당사 최초로 다이얼 타입 SVW를 적용하여 전기차만의 유니크한 이미지를 부여하였습니다. 그리고 에너지 정보와 특화 콘텐츠를 직관적으로 확인할 수 있는 EV 전용 클러스터를 적용하였으며, 콘솔과 SVW에 적용된 무드 조명은 고객의 감성에 따라 6가지 컬러를 선택할 수 있게 하였습니다. 다음 주행 성능에 대해 말씀드리겠습니다. 니로 EV는 대용량 고전압 배터리, 고출력 OBC, 고성능 구동 모터 등을 적용하여 주행 성능 및 항속거리를 최적화 개발하였습니다. 후륜 서스펜션 개선을 통해 고속 주행 안정감 및 선회시 조종 안전성 향상, 그리고 SUV의 든든한 승차감을 구현하였으며, EV 특성인 정숙성을 극대화하기 위해 샤시 전달계의 절연 성능을 향상시켰고, 또한 흡차음제를 확대 적용하여 로드 노이즈를 저감시킴으로써 경쟁력 있는 정숙성을 구현을 하였습니다. 니로 EV는 동급 최고 수준의 우수한 동력 성능 확보 및 주행 저항 개선을 통해 1회 충전당 380km 이상의 우수한 항속거리를 확보를 하였습니다. 지금부터는 예방 안전까지 고려한 니로 EV의 안전 성능에 대해 말씀을 드리겠습니다. 니로 EV는 격자형 돌격 구조의 플로어를 적용하여 우수한 고강성 바디의 구현 및 충돌 시 고전압 배터리를 보호할 수 있도록 하였으며, 충돌 성능 자체 시험 결과 국내 최고 등급인 종합 1등급을 달성하였습니다. 그리고 니로 EV에 적용된 드라이브 와이즈는 기아의 기술 브랜드로서 주행 환경을 스스로 분석, 판단하여 운전자를 보호해주는 예방 안전 시스템입니다. 긴급 상황 시 자동 제동을 통해 전방 충돌 피해를 최소화하는 카메라 플러스 레이더 타입의 전방 충돌 방지 보조 시스템을 적용하였으며, 차로 유지 보조 시스템, 하이빔 어시스트, 운전자 주의 경고 시스템, 스마트 크루즈 컨트롤 등의 다양한 예방 안전 사양도 적용하였습니다. 이외에도 니로 EV의 내비게이션에는 실시간 충전소 상태 정보, 예약 충전 시스템 등을 적용하여 전기차 고객이 가장 필요하는 요소인 충전 편의성을 극대화하였습니다. 지금까지 설명드린 바와 같이 강인하고 스포티한 디자인, 장거리 주행거리, 기본에 충실한 주행 성능을 동시에 만족하는 니로 EV는 글로벌 EV 시장 대응을 위하여 당사의 모든 역량을 집중시켜 개발된 기아 최초의 SUV형 EV입니다. 이러한 니로 EV의 상품 가치가 고객들에게 잘 전달될 수 있도록 이 자리에 참석하신 여러분의 많은 관심과 성원을 부탁드립니다. 감사합니다.